여러분들 하이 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 안녕하세요. 청소입니다. 오늘은 제가 오랜만에 영상을 찍는데요. 요즘에 게임 녹화가 안 돼서 영상을 못 올리고 있어요. 저는 지금 이건 뭐야? 파노맨 모았다고! 게임 담지다. 네. 자, 여러분들, 게임 담지가 저한테 루치 줬어요. 게임 담지 구독과 좋아요, 알림 설정 부탁드리고요. 청소부터 구독과 좋아요, 알림 설정 부탁드립니다. 지금 제 캐릭터를 보시면은 다오가 원래 파란색인데 보라색이 됐어요. 와! 이거는 시간의 상점에 지금 핑크가 떴어요. 여기 다오 보라 페인트가 있는데요. 이걸로 산 거예요. 이걸로 한 거예요. 네. 편집 못해. 자, 그래서 오늘 리뷰할 카트는 바로 벌처입니다. 벌처네요. 벌처랑 비교할 카트는 이 벤저입니다. 일단 벌처가 어디 갔니? 벌처 여기 있지. 벌처를 리뷰를 해봅시다. 고! 빠빠라빠빠라 빠빠라빠 배동해무가 백두산이 나를 구타토록 하나님이 보아라 우리나라 만세. 네, 바로 감속 테스트 고. 맞아요? 게임 녹화가 잘 안 돼가지고 아주 그냥 미쳐버리겠어요. 129 투드립 한번 볼게요. 소리 132. 와, 근데 투드립이랑 그냥 원드립이랑 차이가 별로 없는데 왜 원드립 138 나왔어? 이거 끌리구나. 자, 일단은 원드립 그냥 한번 드리프트 하는 거는 129 정도 나온다고 보면 될 것 같고요. 그리고 드리프트 2번 하면은 한 132 정도 나오는 것 같아요. 똥차 같은데 속도부터 여기 가면 여기 있지. 속도만 그 벤저랑 비교하도록 하겠습니다. 속도 차이는 과연 근데 부스터가 잘 차는 편인 것 같기도 하고 아닌 것 같기도 하고. 아이씨, 못 올라갔어. 됐다. 이제 여러분들 지금 바람소리 들리세요? 이게요, 제가 지금 너무 더워가지고 씻었는데도 덥더라고요. 그래갖고 선풍기를 켰어요. 잘했죠? 올라왔다. 일단 올라와서 이거를 그냥 부스터 안 쓰고 (190) 나온 것 같은데 190? 에이, 또 떨어졌네 진짜.
에이라이. 일단 일반 속도는 190이 나왔고요. 부스터 속도 한번 볼게요. 163.9. 163.9 나왔네요. 네. 그러면은 바로 벤저로 바꿔서 가자. 이거를 원래 저번 주 일요일 날 영상 올리기로 했는데 게임 녹화가 그때 안 돼가지고 게임 녹화가 제때 안 돼가지고 다시 찍고 있는 겁니다. 자, 일단 벌처가 기본 최고 속도가 190이었어요. 190을 넘을 것인지 190.3 190.3 나왔고요. 네, 이제 부스터 최고 속도 볼게요. (164.2) 일반 속도랑 부스터 속도 둘 다 0.3km씩 차이 나는 것 같은데요. 아니 이러면은 벤조 안녕 친구. 나 영상 찍고 있어. 네, 그러면은 야! 봤냐? 어? 내가 보는 거 봤냐? 어. 누나에게 안녕 누나, 나 우준이야. 알았어, 안 말할게 걔니까. 이거를 한번 아니 이거 돌려놓고 가. 덥단 말이야. 덥단 말이야. 아벤 마리아. 일단 비치 앱은 드라이브 한 바퀴만 돌아볼게요. 제가 이거를 완주를 해버리면은 그냥 베타만 보고 나가는 게 나을 것 같아요. 완주를 해버리면은 그냥 영상이 날아가 버려서 그냥 베타만 보도록 할게요. 베타란 무엇이냐? 베타는 한 바퀴에 나온 기록을 말하는 거예요. 아, 쉣. 베타 망했는데? 잠깐만요. 한 번 더. 왜? 7월이 5주인데 월요일까지 있단 말이야. 근데 다음 주 월화가 선생님 휴가야. 그래갖고 원래 이게 없었으면 보강을 해야 되는데 있잖아. 경주라서 보강 안 해. 꿀. 그냥 넌 가야 되죠. 바람 들어간다. 그치? 나는 우진이 아니고 자꾸 우지라고 하는 것 같아. 유치원 선생님도 막 그랬잖아. 약간 부르기가 우지가 더 편한 것 같아. 맨날 우지우지거리고. 모르겠다. 계란 프라이는 맛없어. 젤리. 아니 나 이거 이어폰 끼고 있어서 젤리 씹으면 ASMR 된다고. 붙었어. 아니 뭐? 내 침이랑 붙었죠. 아니 켜! 영안 계세요, 영안. 응. 베타 1분 10초 나오네요. 와. 좋은 건가 안 좋은 건가? 네, 여러분들 오늘 영상은 여기까지고요. 하시기 전에 구독, 좋아요, 알림 설정까지 부탁드립니다. 부탁드립니다. 그러면 빠이빠이. 뭐예요? 먹어.